迎晒咁多位嚟到今晚嘅活動。喺我哋今晚嘅活動正式開始之前呢，而家要首先有請我哋第一位嘅表演嘉賓，馬戲表演藝術家麗儀，為我哋今晚地球1小時2025嘅熄燈儀式獻上一段名為《地球守護者的呼喚》嘅精彩馬戲表演，為我哋今晚嘅活動揭開序幕。Before we begin, let us welcome flow artist Lai Yi to come on stage for a spectacular act called The Call of Earth's Guardians. Thank you，唔該晒，Lai Yi，有請。
可以再一次俾多啲掌聲我哋嘅 flow artist 麗儀，可唔可以啊 ？Thank you， 唔該晒麗儀，非常之精彩嘅演出。喺度同大家打聲招呼先，咁多位我哋嘅嘉賓啦，我哋嘅傳媒朋友，同埋我知道而家嘅現場係有好多觀眾啊，係咪啊？哇！好開心啊！多謝晒你哋出席我哋今晚由世界自然基金會香港分會舉辦嘅地球1小時2025熄燈儀式。我係今晚嘅大會司儀阿鄭黃靜怡，你哋好。好開心啦！每一年嘅3月咧都可以喺度見到大家。其實我覺得 WWF 咧真係好犀利嘅，因為佢哋每一年去到呢個時候，就好想同大家講下氣候嘅變化對於我哋究竟係有幾大影響啦，亦都希望可以提升大家對於氣候變化嘅認知。所以咧，每一年去到我哋呢個地球1小時咧，我哋就會用熄燈啦，同埋停用一啲非必要嘅電器1小時，去話俾大家聽我哋保護地球嘅承諾嘅。而今年有冇人知道我哋地球1小時已經係第幾屆啊？係，有冇人估到？係啊，我覺得可能分分鐘大過現場某一啲觀眾啊！今年係第17屆啦，可唔可以俾啲掌聲 WWF 啊？係非常之犀利，非常之支持環保，所以我哋每一年啊都會喺呢個時候舉行地球1小時。而今年我哋非常之開心，因為我哋收到超過4500個來自企業啦同埋個人嘅簽署承諾，全賴你哋嘅支持咧，我哋先至可以對我哋嘅環境啦作出一個正面嘅影響嘅。嗱，我知道今晚咧可能係有啲來自海外嘅觀眾啦，亦都有啲朋友係唔係講廣東話嘅，所以我會用英文講一次嘅。哇！竟然有歡呼聲 ！Good evening, Mr. Bradshaw, Mr. Lee, Miss Yim, distinguished guests, and ladies and gentlemen. Welcome to WWF Hong Kong Earth Hour 2025 Lights Off Ceremony. My name is Aden, and I'm your MC tonight. Thank you. Every year in March, we come together to raise awareness about the importance of taking action against climate change and show our commitment to protecting our planet by switching off any non-essential lights and electrical appliances for 1 hour. And we are very honored that today marks the 17th Earth Hour in Hong Kong. We are very honored to receive over 4,500 pledges from organizations and individuals. Thanks to all your support, we are able to foster positive change to our nature. Thank you. 好啦，喺我哋今日嘅活動正式開始之前呢，首先有請世界自然基金會香港分會董事委員會主席白丹尼先生為我哋致歡迎詞。May we now invite Mr. Dan Bradshaw, the chairman of WWF Hong Kong, to say a few words to us. Mr. Bradshaw, please. Thank you. Good evening. I'm terribly sorry, but I'm not going to be able to produce any rabbits out of hats or butterflies out of sticks. But Lai Yi was very impressive, thank you. I will warmly welcome you all to this 17th Earth Hour Lights Off event here in Hong Kong. I am truly delighted to see so many of you gathered here tonight, which sounds like I'm trying to go to the cathedral, united by our shared commitment to protect and preserve our planet in front of this beautiful harbour, Victoria Harbour. And what a spectacular venue this is. Since its inception in 2007 in Sydney, Earth Hour has grown into a global movement, symbolising our collective resolve to address the pressing challenges of climate change and environmental degradation. Tonight, as we stand together here, we reaffirm our dedication to a sustainable future.
urgency of the climate crisis has intensified. We have witnessed the devastating impacts of extreme weather events, rising sea levels, and an alarming loss of biodiversity, not just globally, but right here in Hong Kong. These challenges are a stark reminder that the time for change is now. The science is clear. Human activities have accelerated global warming, pushing our planet to the limit. But amidst these challenges, there is always hope. Hope that lies in our ability to come together, to innovate, and to take meaningful action. Earth Hour is a powerful reminder of the impact we can achieve when we act collectively. By turning off our lights for this symbolic hour, we send a message to the world that we are ready to take a stand against climate change. But our actions cannot stop here. Earth Hour is not just about 1 hour. It is about carrying the spirit with us every day, every week, and every month. Now, recently, WWF published the state of biodiversity in Hong Kong, assessing the biodiversity status of Hong Kong. Alarmingly, over a quarter of assessed species are at risk of local extinction. We are monitoring the decline of iconic species such as the Eurasian otter, Benelli's eagle, and the golden coin turtle. And strangely enough, the black and white common magpie has declined from some thousands when I first came to Hong Kong to just a few hundred now. To address environmental challenges and to improve our livelihoods, nature-based solutions play a critical role now more than ever. So by protecting, sustainably managing, and restoring nature, we're also safeguarding our own future. So let us, this Earth Hour, be a catalyst for change, a moment to reflect on our role in shaping a sustainable future. Let us commit to reducing our carbon footprint and embracing greener lifestyles. Small changes, when multiplied across millions of individuals, can lead to transformative results. Together, we have the power to create a brighter, cleaner, and more sustainable world. Let us be the opportunity we see now, not just for ourselves, but to build for future generations. So thank you all for being here. Thank you for your dedication to our planet and for taking a step towards making a difference. Together, we can, and we will, and we must create a world where people and nature live in harmony. Let us make this Earth Hour count. Thank you all. Thank you, Mr. Bradshaw. Thank you。係，我哋而家有請咧 Mr. Bradshaw 可以先到台下稍作休息。Thank you。好啦，其實今晚咧，除咗有 Mr. Bradshaw 之外啦，我哋今晚亦都好榮幸可以邀請到環境及生態局氣候變化專員李學賢先生擔任我哋嘅主禮嘉賓。而家我哋有請李先生為我哋上台致辭。It is our great honor to have Mr. Arthur Lee, the Commissioner of Climate Change in the Environment and Ecology Bureau, with us together as our officiating guest. We will now invite Mr. Lee to say a few words to us. Mr. Lee, please. Dan, Nicole, Ellie， 各位朋友、各位嘉賓，大家好！非常感謝世界自然基金會香港分會邀請我今日就出席呢一個嘅地球1小時2025嘅活動。應對氣候變化係全球共同面對一個議題嚟嘅。
世界氣象組織確認咗咧，2024年咧係全球有紀錄以嚟最暖嘅一年。全球平均嘅地表氣温咧，比工業化前嘅水平咧係高出咗攝氏1.5度嘅，係首次咧係超過1.5度嘅水平嘅一個年份嚟嘅。咁喺香港咧，我哋亦都切身體會到咧氣候變化對我哋帶嚟嘅影響。咁2024年咧，亦都係香港有紀錄以嚟咧係最暖嘅一年。咁全年嘅平均嘅氣温咧係達到攝氏24.8度嘅，比較喺1991至2020年嘅正常嘅值咧係高出咗1.3度。咁當中咧就係我哋記錄咗咧，包括咗有52個嘅酷熱嘅天氣啦，50萬嘅熱夜啦，同埋2日嘅極端酷熱天氣嘅。咁呢啲嘅現象咧係突顯咗我哋極端天氣咧嘅增長嘅趨勢。咁我哋作為地球嘅一份子咧，而家係要刻不容緩咁咧係採取一啲更加積極嘅一個行動，去減緩呢個氣候變化為我哋帶嚟嘅影響。咁配合呢個國家嘅雙碳目標，香港特區政府咧係正致力咧係爭取喺2035年之前咧，將碳排放量咧較2005年嘅水平減半，並且喺2050年之前咧實現呢個碳中和嘅。呢個目標咧係要在座每一位同埋香港嘅全部嘅市民咧係支持同埋參與嘅。咁經過各個界別嘅努力咧，香港嘅碳排放量咧自2014年達峰以嚟咧係持續下降。咁2023年嘅人均嘅碳排放量咧已經較2014年咧係下降咗接近30%嘅。呢個進展係的確令人鼓舞嘅。但係要實現碳中和嘅長遠目標咧，社會各個階層咧都仍然係需要繼續付出努力。咁特區政府咧係會繼續向呢一個嘅透過淨零發電啦、節能綠建啦、綠色運輸啦，同埋全民減廢呢4個嘅減碳嘅策略咧，全方位咁樣係推進，邁向呢個香港碳中和之路嘅。喺邁向碳中和嘅大前提之下咧，今日呢個地球1小時嘅活動咧，政府係呼籲大家同埋社會各界咧係建立一個綠色低碳嘅生活方式嘅。咁以今晚呢一個嘅為地球熄燈呢一個嘅行動為例啦，咁熄咗一啲非必要嘅燈具同埋電器，減少建築物相關嘅耗電咧，係能夠咧幫助減少呢一個嘅能源嘅消耗嘅。咁我期望咧唔單止係呢一個係一個1小時嘅行動，亦都係咧大家建立呢個綠色低碳生活嘅開端。咁應對氣候變化咧，需要社會共同努力，每位市民嘅向前邁進嘅一小步，就累積起嚟咧，就能夠使到我哋咧就邁向呢個碳中和嘅一大步。咁讓我哋咧攜手將香港呢個世界級嘅城市打造成為一個宜居同埋可持續嘅發展嘅一個典範。多謝大家。唔該晒李學賢先生，亦都可以先到台下就座啦。今晚好開心啦！我可以有呢個榮幸成為咗地球1小時嘅司儀。其實要做呢個司儀唔簡單嘅，即係聰明伶俐啊、可愛動人嗰啲唔多講啦。咁我覺得最緊要係咩呢？多謝你哋同意啊！但係最重要係乜嘢啊？最重要係愛我哋嘅地球。嗱，我前排咧就因為我好中意袋熊嘅，咁所以我為咗袋熊咧飛咗10個鐘頭去咗塔斯曼尼亞睇呢一個動物，終於俾我見到，我係非常之開心。我望住啲袋熊嘅時候，我係覺得哇！我真係好希望可以為住啲咁可愛嘅動物咧，好好愛惜我哋嘅地球。其實可能係好簡單嘅事嘅啫，我哋日常生活用下環保袋啊，或者用下一啲我哋自備餐具咁樣，已經可以幫到呢一個地球。每人嘅一小步咧，都可以改變到好多嘅。而其中一個好好嘅方法就係我哋今晚嘅主題啦，熄燈啊嘛，係咪？不過熄燈咧，我個人怕黑嘅，所以可能要揾啲朋友仔上嚟陪下我先。不如咁啦，我哋邀請我哋2位嘅活動大使好嘛？由洪嘉豪同埋陳卓賢，有請。Hello， 係一陣間熄燈嘅時候，希望啲人即刻推我過去啦！我不如同2位傾下偈先啦，因為一陣間咧8點半我哋就會熄燈啦，我就預咗咧係同你哋一齊倒數啦咁樣。咁但係可能有啲朋友仔就話：咁嗰1個鐘頭我點樣可以去好好休息啊？做啲乜嘢好啊？咁樣唔知2位有冇啲乜嘢心水可以提議下俾大家咧？我先啦，我覺得咧就
感受啦，即係真係嘅靜靜地感受，因為其實好難得，即係今日有咁好天啊！咁如果可以好好地即係感受一下嗰一個鐘頭，其實身邊即係啲風啊，係一啲好自然嘅東西啦，咁就應該會係幾好嘅嗰消磨時間嘅方法嘅。好藝術向嘅答案。咁唔知 Ian 咧嗰一個鐘頭大家做啲乜嘢好咧？我認同家豪所講嘅，即係我哋都市人嗰個生活節奏太急促啦。即係可能大家就算而家夜晚啦放工時間，但係翻到屋企可能都係打開部電腦繼續做嘢。咁就不如趁呢1小時就好好俾自己嘅身心休息一下。啱嘅，我覺得今晚咧，除咗有熄燈呢一個儀式係好難忘之外，對於我嚟講好難忘，就係我好少可喺咁大嘅場合講咁多英文㗎，係。不過我諗你哋兩個都係，因為大家對於你哋嗰個廣告咧，英文版本嗰個都好喜歡下喎。即係譬如你哋有講 some water please， yeah sure sure， 跟住仲有 Ian，don't let our beautiful nature disappear。係啊，呢啲咧都點啊？我練咗好耐㗎啦，啱啱嗰句。唔係，我知呢個大家都好難忘啦，講英文呢 part。但係其實當日拍攝嘅時候，有冇啲咩難忘嘅事可以同大家分享下咧？我覺得係演技先啦，第一樣嘢，因為即係譬如嗰啲紅色燈啊，唔係真㗎嘛，即係拍嘅時候，咁呢個就好靠演技啦。同埋第二就我覺得都好有趣，可以即係今次可以第一次，其實我哋第一次合作咧，都好啱傾，咁同埋就。即係現場，雖然頭先你就取笑我哋啲英文啊，我邊有取笑啊？邊度？但係我同 Ian 兩個係好互相支持嘅。OK，希望下次可以見到你更加多英文嘅演出。通常每一年講得最多都係因為拍片呢條片係。冇錯冇錯。OK，咁 Ian 咧當日有啲咩難忘嘅事情咧？難忘除咗同家豪第一次合作覺得幾有趣之外，就係我哋咪有片段都有 show 出嚟嘅，即係我哋有個環節係估啲 AI，即係咪 AI 圖係真定假嘅。咁其實我哋本身睇係覺得好多圖都係假嘅，因為冇可能整到咁靚。咁但係原來發覺係全部都係真嘅相嚟嘅。咁所以就更加讚歎即係大自然啊，呢個世界嘅靚咁樣。所以大家又更加好好守護。係。當時就睇到Ian 嘅表演啦，咁。不如今晚你又試下，就係問下家豪啊。譬如如果 AI 家豪嘅話，你如果要去演繹啦，咁今日可唔可以即係臨場示範一下咧？你用翻英文啊？都係。你中意啦，你中意啦呢個。我諗都係，其實都係要參考翻 Ian 咧，即係可能個。其實嗰個 tips 喺邊度咧？我真係想知。可能個聲線咯。係。Hello Bonnie 咁咯。Some water please 咁啊，即係斷續啲咯，係咯。但係其實唔需要扮 AI 啊，我哋。人類係嘛？係嘛？需要。因為我諗大家係好即係興致勃勃咁樣想睇下你哋嘅演出，因為呢啲都係來自於網民想問嘅嘢嚟嘅，係想睇下大家嘅演繹咁樣，係啦。咁啊頭先就演繹咗俾大家睇啦。咁啊我因為我份稿咧就係話不如阿鄭你都試下，真係㗎。不如阿鄭你都試下。不如你都試下。我都試下啦咁樣。頭先你嗰個演繹係話斷啲。Some water please。有冇啊？你都係咁可愛同埋咁靚。多謝，我知道你呢個係真心，絕對唔係 AI 嘅答案。真心。係啊，要問下 Ian，但係你個真心好唔真心？我咩覺得點啊？好好啊！兩位嘅答案我都feel 到係真心嘅 ，OK， 咁我都自己收貨啦 ，OK。嗱，咁除咗頭先個演繹之外咧，我哋喺 social media 上面其實都有收集咗一啲來自 fans 們嘅問題啦。咁啊，有人就問啦。Ian 同埋洪家豪係咪第一次正式合作呢？咁同埋一齊做大事有啲乜嘢感覺呢？我哋應該係第一次正式合作嘅，咁當然好榮幸啦，成為大使。咁啊，同家豪第一次合作啦，講下先啦。咁啊，雖然我哋第一次合作拍片，我哋拍宣傳片嗰日，咁但係就都有啲一見如故嘅感覺嘅，係冇乜尷尬，同埋都會有啲其他可能我哋未拍攝嘅時候都會有其他話題。即係好似已經有個熟悉嘅感覺嘅。係，家豪都係覺得哇一見如故喎 ，bro 咁樣即刻係咪？同埋因為喺我我嘅印象中，可能 Ian 係會係內斂啲啦。咁但係我哋傾偈咧，其實佢係好有趣嘅，即係一個好有趣嘅人，所以都幾多嘢傾嘅真係。OK，咁啊，我哋仲有啲 fans 都有問喎，就係問兩位咧關於創作嗰方面啊，因為咧我哋今日主題係熄燈啦，平時真係會唔會都話我想做啲 emo 啲嘅歌？熄燈作歌先，有冇試過熄住燈去創作咧？咦，有人嗌喎，有人嗌答我喎。佢話咩啊？佢哋話啊咁樣咯，我聽到係。
係咯，其實我自己本身都係屋企都係我喜歡個房間係少啲燈嘅，即係暗啲咁樣，咁所以但係我都認同嘅，即係如果夜晚嘅時候你需要一啲感受、一啲感覺去叫做創作嘅時候，可能係熄翻啲燈咧，可能會有幫助咯，我覺得。OK，咁啊，Ian咧中唔中意暗啲咁樣去作歌咧？我喺屋企都甚少開燈嘅，係，即係我比較喜歡一個昏暗啲嘅環境，係，即係個安全感大啲嘅時候，咁啊創作出嚟嘅就同自己內心 connect 得多啲嘅，所以我中意係昏暗少少嘅環境。喺一個黑啲嘅環境，就願意攤多少少內心嘅世界出嚟，容易啲抒發啦。好，咁跟住咧，仲有 fans 想問喎，咁呢條係俾嘉豪嘅。之前咧，你有隻歌就有提到有啲歌詞啦，譬如係水獺咁樣呢啲動物啦。咁嚟緊嘅歌咧，會唔會多少少大自然嘅元素咧？大家都好好奇喎。可能會㗎，因為其實上一次嗰個水獺嗰個歌詞其實真係好有緣分啊。係。因為咧填詞人寫呢個嗰隻歌叫《漫天星》啦，其實《漫天星》都係即係一啲大自然嘅嘢啦。佢其實即係寫嘅時候咧，佢係未知道我嗰一年做即係呢個地球1小時嘅大事咧，係要保育呢個歐亞嘅水獺㗎。係啊，咁啱就係就寫咗落去啦。咁所以就引申到就係大家都好似呢隻動物都好似代表咗我啦。咁所以嚟緊就睇下緣分會唔會有啲填詞人再寫到一啲未發生嘅事咯。OK， 好啦，咁啊，接住落嚟，仲有呢條問題就係俾 Ian 嘅，因為咧有啲朋友仔就問我，Ian 你有冇計過，假若你去 cut 下雞髀嘅 WiFi，同埋熄燈開 live 嘅話，會慳幾多電費咧？雞髀就係我嘅寵物，我哋狗仔啦，in case 大家唔知。我覺得我冇計嘅，咁我覺得電費都係即係其次啦，最主要係支持環保咯。係，咁啊，同埋都要俾到一個安全感，你去好好咁樣作歌啦，或者可能真係熄住燈咁樣開 live 咧，更加容易對於我哋嘅粉絲們可以講多少少內心嘅世界，係咪？好，我哋期待住有一日咧會睇到阿 Ian 嘅熄燈 live 啦，同埋來自嘉豪有一啲大自然元素嘅歌曲。Thank you，唔該晒兩位，可以先到台下稍作休息。Thank you。Thank you。嗱，其實我哋嘅大自然入邊咧係有超過百萬嘅物種咧，而家係面臨緊一個生存嘅危機嘅。而我哋今年地球1小時嘅活動當中咧 ，WWF 就特登揀咗其中4種嘅物種，等大家可以對佢哋有進一步嘅了解，同時宣揚保護生態系統嘅重要性嘅。接住落嚟，我哋呢個環節咧，我哋會邀請我哋嘅沙畫藝術家戶外的 Edith， 佢會用聚沙成畫嘅方式去同大家講一個聯繫大自然嘅故事。有請 Edith。相信大家都知道，地球有好多地方都係綠草如茵，蘊含咗好多資源。其實以香港為例嘅，有大概3/4嘅土地其實係屬於郊野公園、綠化地帶等等嘅未開發土地。但係同一時間，我哋為咗追求更理想嘅生活環境，好多時我哋都會忽略咗地球自身嘅健康。當人類耗用資源嘅速度快過地球製造資源嘅時候，就會變得入不敷支。其實
實咁樣都會間接令到好多嘅生物成為受害者，好似卷羽鵜鶘，佢哋過去喺後海灣其實係屬於穩定出現嘅冬候鳥，高峰時曾經錄得超過80隻，但係自從2010年之後就冇喺香港出現過啦。成因可能係氣候變化令到佢哋改變咗遷徙路線。曾經喺華南地區非常容易見到，而且係廣泛分布嘅金錢龜，亦都係因為盜獵同埋棲息地退化嘅問題而急劇減少，導致到瀕臨全球滅絕嘅邊緣。香港嘅種群更加被認為可能係野外最後一個繁殖種群。氣候變化所帶嚟嘅極端天氣，令到香港嘅珊瑚白化現象日益嚴重，六角珊瑚嘅數量持續減少，情況令人擔憂。而同六角珊瑚息息相關嘅村民蝴蝶魚，因為以六角珊瑚為食嘅獨特飲食習慣，亦都令到村民蝴蝶魚喺世界自然保護聯盟紅色名錄入邊被列為近危嘅物種。呢4種喺香港面臨滅絕風險嘅生物，正正等緊我哋去伸出援手。
其實大家都知道濫用地球資源嘅後果係好嚴重，我哋人類見到佢哋嘅苦況，更加要警惕自己，珍惜地球資源，有滅絕風險嘅生物，先至可以以更理想嘅環境繁殖，生活落去。一齊以行動實踐，只要每個人都行前多一步，好似沙一樣咁樣積少成多，就可以慢慢改善地球嘅生態環境。再一次俾啲掌聲，我哋嘅沙畫藝術家 Edith 可以喺咁短嘅時間內咧，為我哋地球1小時創造一系列咁有意思嘅沙畫。我哋不如邀請埋 Edith 上台影一張相好唔好啊？喺我哋呢個咁靚嘅 backdrop 嗰度，辛苦晒 Edith，thank you。我哋望一望我哋前面大會嘅攝影師啊！好犀利啊！我啱啱一邊見佢咧，由呢個鵜鶘啦，再去變成呢個金錢龜啦，我覺得好靚啊！嗰個 transition， 多謝晒你 Edith，thank you，thank you，唔該晒 Edith。其實 WWF 咧一直以嚟都有同唔同嘅非牟利團體合作啦，而今年呢，我哋亦都邀請到聖雅各福群會旗下嘅藝想，用陶泥嘅方式咧去創造咗3種動物嘅藝術品。呢個時候咧，我哋一齊睇下幕後嘅花絮啊！歡迎嚟到聖雅各福群會嘅藝想，咁呢一個係一個工作室嘅地方，俾大家做陶瓷創作嘅。咁我哋嘅服務對象咧係一班復康人士喎，我哋叫佢做師傅仔。一班師傅仔都係創作嘅題目都係圍繞世界啊，圍繞自然環境啊，佢哋好中意唔同嘅物種啊。咁所以今次獲得世界自然基金會嘅邀請參與咧，我哋都好開心咁樣答應咗。我叫何美謙。呢個做一啲圖數咧，都係有相當嘅難度嘅。大概2個月嘅裏邊啦，我哋去了解咗4種面對住一啲生存嘅危機嘅動物，嘗試用一個好寫實嘅方法，盡量去呈現呢幾種物種嘅特色。我做咗個6個珊瑚，穿埋蝴蝶結，捲住鵜鶘。圖數我哋都係一步一步將佢起高嘅。咁譬如每一條嘅羽毛，阿軒咧都係幫佢做晒一條條羽毛嘅紋理嘅。好希望呢一班復康人士唔單止係受幫助啦，佢哋都可以透過從事藝術嘅創作，回歸翻個社會，同埋可以分享到佢哋創作嘅喜悅嘅。3月26晚上8點會一齊熄燈，聯繫地球1小時。可唔可以俾多啲掌聲？我哋來自藝想嘅一班師傅仔啊，佢哋好落力咁樣為我哋付出 ，thank you。為住我哋今晚地球1小時付出嘅，當然仲有我哋咁多位嘅 sponsors 啦。呢個時候我哋有請咁多位贊助企業嘅代表，世界自然基金會香港分會行政總裁黃碧欣女士，以及係我哋嘅活動大使洪家豪同埋 Ian 一齊上台為我哋影一張大合照。有請咁多位 ，thank you。好，我哋咁多位去到我哋台中嘅位置啦，可以望一望我哋大會嘅攝影師。好，我哋先影咗一張嘅合照先，跟住落嚟我哋就會邀請我哋咁多位 sponsors 嘅代表。好，我哋都係繼續望翻中間位置。好，唔該晒，我哋補多一張相啊嚇。好，麻煩晒，跟住我哋有請咁多位嘅 sponsors 可以上台啦。亦都要再一次多謝晒我哋咁多位嘅贊助商支持啦，同埋出席我哋今晚地球1小時嘅熄燈儀式嘅。A huge thank you to all our sponsors for their support to this year's Earth Hour event。呢個時候咧，我哋一字排開，亦都係望住我哋中間嘅大會攝影師。好，首先我哋望住中間嘅位置。好，然後我哋再補多一張嚇。同場咧，亦都有一啲我哋 video 嘅同事咧，亦都係拍緊片㗎。係啦，耶！比較燦爛啲嘅笑容 ，thank you， 唔該晒，亦都有請咁多位嘅贊助代表可以先到台下稍作休息 ，thank you。
跟住咧，我哋有請 Ian、嘉豪同埋 Nicole 留步嘅，我哋會邀請埋我哋今晚嘅熄燈儀式嘅主禮嘉賓上台合照。May we now invite WWF Hong Kong Chairman Mr. Dan Bradshaw to come on stage for a group photo first. Mr. Bradshaw, please. 跟住我哋亦都有請環境及生態局氣候變化專員李學賢先生，以及係油尖旺民政事務助理專員嚴卓希女士。當然唔少得我哋非常之可愛嘅 Panda 同埋 Lutra， 有請。呢個時候咧，我哋亦都會同 Panda 同 Lutra 一齊影一張大合照嘅。哎呀，好可愛啊！好，我哋望住中間大會攝影師啊 ，Please look at the front。好，有請我哋咁多位嘅嘉賓繼續留步。最後我哋想邀請埋我哋嘅 WWF 嘅董事委員會成員上台，喺熄燈儀式之前呢，再影多一張全體嘅大合照。May we also invite the board members of WWF Hong Kong to take a group photo together. Thank you. 呢個時候我哋有請朱亞儀女士啦、陳美娟博士、莫君日先生、Dr. Timothy Bombrick、何文達先生，以及係梅慶堯先生嘅。好，我哋咁多位啦，亦都可以望住我哋中央嘅位置，睇下我哋攝影師哥哥需唔需要咧調一調嘅位置嘅。係，因為我哋想 make sure 咧，我哋每一位嘅嘉賓咧都可以見到佢嘅樣喺我哋呢個靚靚嘅大合照嗰度。好。好，我哋繼續都係望住我哋大會攝影師，台下亦都有好多相機我哋要照顧啊！不過呢個時候咧，大家望一望錶，發現嚟到8點半啦喎！咁我哋請企喺前排嘅主禮嘉賓準備啦 ！It's almost time for lights off ceremony。好，大家準備好未 ？Are you guys ready? On my count, 3, 2, 1。香港分會地球1小時正式開始，而家晚上8點半正式踏入咗地球1小時啦！喺呢度再一次多謝晒我哋嘅場地贊助海港城，咁大家可以喺一個咁靚啦、冇遮擋嘅環境底下睇到我哋慢慢熄燈後嘅維港。再一次多謝晒嘉豪、Ian 同埋台上面嘅嘉賓，而家我哋可以有請咁多位嘉賓啦，先到台下就座。Thank you everyone, thank you。亦都唔該晒我哋好可愛嘅 Panda 同埋 Lutra 啦，係咪？唔該晒咁多位，大家一齊咧就體驗咗香港嘅地球1小時啦。不過唔知其他城市嘅地球1小時又會係點呢？不如我哋一齊花少少時間去睇下，好唔好？好，我哋邀請埋我哋 Lutra 同埋我哋嘅嘉賓 Ian 同埋嘉豪咧到台下就座之後，我哋就一齊睇下其他城市嘅地球1小時啦。Shall we spend a little time watching other cities turn off the lights?
喺熄燈儀式嘅最後一個環節，我哋今晚咧邀請到呢個單位喎，我哋有 Senza Acapella 一齊響應熄燈，喺唔用電器播音樂嘅情況底下咧，以純人聲為大家表演一段精彩嘅 Acapella 表演，有請 Senza Acapella。Hello， 大家好，我哋係 Senza。事不宜遲，送上第一首歌曲《漣漪》。生活靜靜似是湖水，全為你泛起生氣，全為你泛起了漣漪，歡笑，全為你起。生活淡淡似是流水，全因為你變出千般美，全因為你變出不人氣，留下歡欣的印記。靜默亦似歌，那感覺像詩，甜蜜是眼中的痴痴意，做夢也記起這一轉日子，幻想得到的優美。送上一首漣漪啦，都係啲關於大自然嘅。跟住落嚟送上嘅一首英文歌曲咧，叫做 September， 都係講緊一啲美好嘅東西。希望大家咧都可以珍惜大自然，趁佢而家仲喺度，仲擁有嘅資源咧，我哋都要好好珍惜。送俾大家 September。Changing the minds of pretenders, how the night stole the night away.
that you remember, Maria, dancing in September, Maria, never was a cloudy day. Our hopes swinging, oh oh, our souls were singing. Do you remember? Never a cloudy day. Maria, say that you remember. Maria, dancing in September. Maria, never was a cloudy day. Maria, say that you remember. Maria, dancing in September. Maria, never was a cloudy day. Da, da, da. Thank you。再一次俾多啲掌聲 ，Sansa， 好好聽啊 ！Thank you，Thank you， 多謝晒你哋。我唔知道頭先大家喺度聽緊 Sansa 去演繹佢哋嘅 a cappella 嘅時候咧，有冇望到我哋維港嘅景色同平時係有少少唔同啊？係啦，大家可唔可以周圍望下？因為我哋今日喺海港城呢個場地嗰度咧，非常之犀利啦，冇遮擋咁樣咧，見到香港好多地標嘅建築物咧都已經熄咗燈㗎啦，包括係 IFC 國際金融中心啦、ICC 國際貿易廣場啦、尖沙咀文化中心，以及係青馬大橋咧，亦都有響應到呢一個活動嘅。而今晚啦，維港嘅幻彩詠香江亦都會響應暫停一晚嘅，所以就代表住我哋每一個小小嘅動作咧，其實都係可以幫到我哋嘅地球好多。所以再一次要多謝晒咁多政府部門啦，以及係旅遊事務處嘅合力安排嘅。地球1小時熄燈儀式咧已經圓滿結束㗎啦，由而家去到夜晚嘅9點半，象徵住地球正式休息1小時。但其實除咗今晚嘅1個小時之外啦，平時我哋日常生活當中咧都繼續要響應低碳生活嘅模式啦，可以做少少你自己一啲日常生活嘅改變，都可以幫到我哋地球好多嘅。咁啊，希望大家一齊落力幫助我哋地球，好唔好啊？好 ，thank you！ 再一次多謝晒我哋今日嘅主禮嘉賓啦，以及我哋出席嘅記者朋友們，亦都要多謝埋我哋2位嘅活動大使 Ian 同埋嘉豪 ，thank you！ 亦都多謝晒咁多支持機構嚟臨我哋世界自然基金地球1小時熄燈儀式，我哋下年再見，希望大家有一個非常之好嘅晚上。Thank you all the guests for coming to the WWF Earth Hour Lights Off ceremony. Have a good night, everyone, and see you next year. Thank you. Bye bye.